আসসালামু আলাইকুম friend, follower, viewers অকল, বেগ্গুন কেন আছন? ভালা আছন না? আজিয়ার ভিডিওত তো মাশাআল্লাহ ভিউ দেহিলে আশা গরি বেগ্গুনর ভালা লাগিবো। এত চমৎকার আল্লাহর সৃষ্টি, এত সুন্দর। যারা স্বচক্ষে দেইক্যে তারাই হইত ফারিবো। এত সুন্দর দৃশ্য। আঁই আগে চাইরোপাশে ঘুরাই দেহাই, তারফর সামনে ফিছে লই যাই দেহাইয়ুম। ইয়ান অইলদে আঁরার সাঙ্গু নদী, একেবারে বান্দরবনর এডে। লোকেশন অইলদে বান্দরবনর বাজারত্তুন একটু পশ্চিমে গেলে ওই ক্যান্টিন আছে সেনানিবাসর, ইন্দি যাই বালাগাড়া হয়। বালাগাড়াত্তুন পশ্চিমে যন ফরিবো। বালাগাড়া বাজারত্তুন পশ্চিম দিকে গেলে ইন্দি অইলদে বরাহাল হয় এক্কান, বরাহাল চর। বরাহালত্তুন সামান্য নৌকা দিয়েও যন যায়, অথবা পাশে রাস্তা আছে, রাস্তা দিয়ে যন যায়। এই জাগাগানর নাম অইলদে মাঙ্গিরচর। মাঙ্গিরচর হয় এডে। ইবাদি আবার ডাইরেক্ট ইন্দি দোহাজারী উজু আইজন গই যায় নাকি, হাল ইবাদি। তো আরেকটু সামনে গেলে কিন্তু আরো খুব সুন্দর এক্কান জাগা আছে, টাইমে কভার গরি ন ফারি। আর আঁই ফ্যামিলি লই গেলাম, মাইয়া টাইয়া লই, ইতারা তো যাইতো চাইয়ে তো মারে গিয়ে তো, যার হারনে সামনে এক্কান খুব সুন্দর জাগা আছে, কিন্তু এডে এলাকার মানুষ একটু ভয় লাগাই দিয়ে, যার হারনে সামনে ন যাই। মানে হদ্দে কি এডে এক্কান দুই হালর মুখ হয়, মানে আরেগ্গুয়া হাল আই যোগ অইয়ে, এবং হালর পাশে একবার হারা ফাআর, দেখতে খুব সুন্দর লাগে। দেখতে একদম দেবতাখুমের মতো, বান্দরবনর গভীর জঙ্গলত যেডে আছে। কিন্তু এডে নাকি ঢালি লয়, মানে বউত মানুষ ঘুরতে গিয়ে হয়তো ফইরগে আর উডি ন ফারে, মানে আর তোয়াই ন ফায়, এরকম কিছু ঘটনা ঘইট্যে হক্কান, যার হারনে বাইচ্চা টাইচ্চা আছিল সাথে, ন যাই। হনো সময় একা গেলে যাইয়ুম। তো অনরা চন, হালর ভিতর মেঘর টুকরা দেহা যার, আকাশ দেহা যার হত সুন্দর। 3D ভিডিওর মতো লাগে দেখতে। আর পাশে অইলদে বেগ্গিন চরত বাদাম ক্ষেত, আলু ক্ষেত, বিভিন্ন ক্ষেত আর কি, সবজি, আল্লাহর নিয়ামত। আর বাম পাশে ফাআরর উতে কিন্তু বিভিন্ন ক্ষেত আছে। ফাআর হাডা, ফাআর হাডি এডে ক্ষেত গরি। আর বর্ষা হালে তো এগিন ফানিয়ে যখন পুরো কানা কানা অই যায়গই, বউত বড় অই যায়গই হাল, দেখতে আরো সুন্দর লাগে। ভিডিও অনরা শেয়ার গরি দন, যারা নতুন মানুষ আছে দেহে ফান, যারা আঁর লয় এড নাই। আর কেন লাগে কমেন্টত অবশ্যই জানাইবেন। লাইক শেয়ার দিতে হইলে তো বউত ক্ষেত্রে হারাফ লাগে। তো আবার বউত আছে আঁর ফ্রেন্ড ফলোয়ার।